คน พี่น้องทั้งฝั่งลาวฝั่งไทยกับต่างประเทศเนาะทุกคนเนาะ ว่าสิบ่กินข้าวแลงทุกคน เชื่อว่าเอาไปเนาะ เพราะว่ามันก็อยู่ในช่วงอันนี้พรรษาเนาะ แต่มื้อนี้ก็วันตกต้องพอค่ำเลยทุกคน ก็เลยกินแหน่เนาะ ว่าบ่ตกกะรอบ จักสิว่ารอบใด รอบเช้าของข้อยก็เป็นแต่ 11 โมงเลยทุกคน กินเผลอเนาะ แต่ว่าก๋วยเตี๋ยวกินไปแล้ว ก็คือมื้อนี้ทันได้กินข้าวเลย เลยรอบแลงมากินทุกคน ผิดก่อนจักมื้อหนึ่งเนาะ ผิดคำก่อนจักมื้อหนึ่ง โอ้ย ก็คือมื้องานก็บ่ได้กินอีหลีนะทุกคน เพราะว่าเฮากินแค่สองคาบเนาะ มื้องาน รอบแลงก็บ่ได้กิน มื้อนี้ผิดคำแหน่ อันนี้คือพี่ดาเอาให้เนาะ พี่ดาเอาให้ ก็มีหยังทุกคนก็บ่ฮู้ จักอีหยังเนาะ ไขมาเบิ่งนำกันทุกคน แทน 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 ทุกคน เห็นไหม มีอะไร มียำหมี่ทุกคน ยำหมี่กับทอดหยังล่ะเนาะ ทอดไก่ทุกคน เนาะ มีลูกชิ้นฮอทดอกนำแหละ ส่วนของข้อย ก็คือ ก้อยเห็ด บ่แม่นเห็ดหยังดอก เห็ดที่เฮาแบบว่าเฮ็ดขายหั้นเนาะ ผักบ่มีหยังหลายทุกคน มีแค่มะแขงสามพวง พวงบ่ใหญ่ดอกเนาะ นี่หน่อย เอาของหนา แต่ก็น่าสิหาย บ่หายเนาะ มะเขือยังเหลือหน่วยหนึ่ง บ่หลายอย่าหายทุกคน มากินกันเลยเนาะ มากินกันเลย ก็คือ ปากผูกแขนนี่ยังบ่ทันออกทุกคน ครบสามมื้อมื้อนี้ มื้ออื่นเฮาจั่งสิออกเนาะ ใส่เป็นสิริมงคล ถ้าเฮาสิใส่จน สิใส่ตลอดมันก็เก่าแล้วทุกคน ผ้าขาวเนาะ มันก็สิได้สีดำนั่นแหละ ก็บ่มีผัก คือทางบ้านหั่น เขากินเห็ดปวกเนาะ เขากินเห็ดอันนี้แหละ เมื่อวานนี้แม่ก็ว่า เมื่อวาน เมื่อคืนนี่ เมื่อวานนี้ละ โทรหาลาวคืนวานเนาะ มันก็ได้กินคือกันเถอะ แต่เฮาอยู่ทางนี้ได้แหละ เพราะเฮาตาดีแหน่เด้อทุกคน ดอกจูมเฮาก็เห็นเนาะ ก็คือลาวถ้าดอกเห็ดบ่บานก่อนจั่งสิเห็นทุกคน ถ้าดอกจูมบางเทื่อเหยียบซ้ำเนาะ ก็คือมันครึมๆ แหน่นะ ลาวเหยียบไปเลย ลาวบ่เห็น แต่ต้องจนบานแหน่ แล้วจั่งสิเห็นตัวจูมนำ ผู้เฒ่าอะไรทุกคนเอ้ย มันบ่แข็งนะ ป่นเนาะ บ้านเฮา ป่นกบ ป่นเขียด ถ้าเป็นอันของตำปีทุกคน บ่แข็ง ตำปีตำบักส้มโอแซ่บ ตำปีว่ายังไง ตำปีแล้วก็เอาหนึ่งแกะใส่ สดกับน้ำมันเนาะ มันแซ่บ ตำบักส้มโอนะ เฮาจะตำใส่กัน โอ้ย แซ่บเลยทุกคน หมากแข้งตำใส่กับหมากส้มโอ ก้อยเห็ดออกมา มีผักกระโดด บัวผ้า ไม่เยอะ เข้ากัน ข้าวยำหมี่เลย แถมเขาใบหนึ่ง แถมหลายก็ย้านเปลืองเขาเนาะ กะแซ่บของเขาอยู่แล้วทุกคน หาตัวเผ็ด ก้อยเห็ดปวกเนาะทุกคน ค่ะ ก้อยเห็ดปวก เห็ดเบิ่ง ไข่ขาวมัน เขาใส่น้ำทุกคน แครอทนะ เขาเฮ็ดยำแบบคล้ายๆ ยำเห็ดหูหนูทะเลนี่ทุกคน แต่มันเป็นยุบๆ มันเนาะ เป็นยอๆ เขายำแบบนี้แซ่บ แบบที่เป็นเห็ดหูหนูทะเลเนาะ อันนี้ก็แซ่บคือกัน จอดเพชร ปลาลูกปลา ใส่พริกป่นหลาย โทษขออภัยเนาะ เรียบร้อยเด้อทุกคน มาที่นี่ก็เริ่มอิ่มแล้วทุกคนนะ มันเผ็ดนะ ทุกคน ถึงข้อยหาบ่กินเผ็ดแหละ มันจะคือปวดละ พริกป่นกับกระเทียมเจียวเนาะ บ่ใส่หลายโพด แต่ยังบ่ใส่จำปีใส่ไปทีนี้ หมากม่วงหมู่ก็ใส่ทุกคนเด้อ ต้มมายำมะลิ ยำหมี่ ใส่เบิดเลย บ่เบิดทุกคน ของกินใหม่ บ่เบิดนะ ยังไงฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ยายด้วยจ้ะ เป็นกำลังใจให้ยายเด้อ เข้ามาชมคลิปนำกันด้วยจ้ะ แล้วก็ สบายดีจ้ะ บ๊ายบาย